พี่น้อง มาที่สวนจ้า ปลูกเลย มีหยังเบนน่ะ บอก 5 บาท 10 บาท ไม่แพงเด้อ ตลาดเช้าก็จะประมาณนี้นะคะ ไม่ค่อยมีคนเท่าไหร่ เขายังไม่มานะคะ นี่ผักสด หัวพริกสวยมากเลย เผือกโลละ 40 บ่เบะ งามขนาดเลยทุกคน สินค้าที่สวนนะคะ นี่ออร์แกนิกนะ หมากอื้อ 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 หมากแตง โอ้ ถั่ว 50 บาท ขนมนะคะ เขาเรียกขนมอะไรนะ ขนมกล้วย อาหารเพื่อสุขภาพนะคะ แล้วมากินเลย แต่เช้าเลย อันนี้เป็นเครื่องแกงเด้อทุกคนเด้อ เครื่องแกง ส่วนเครื่องแกงนะคะ ผักอันนี้ เอาฮ้องผักหยังไงนี่ ผักพายบ่ ผักพาย ผักพาย ส่วนเครื่องแกงนะคะ เครื่องแกงหน่อไม้ค่ะ เช้า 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 ฉันตำบักหุ่งกัน หน่อไม้นะคะ ถ่ายเท่าที่มีนะพี่น้องเด้อ ถ่ายให้ชมอัปเดตอาหารเช้านะคะ อาหารตลาดเช้านะคะ เบิ่งหวายมัดละ 100 4 กรัม 100 ใหญ่มาก 4 กรัม 100 นะคะ ส่วนเครื่องแกง มะระขี้นกนะคะ ยอดมะระขี้นก สวยมากเลย แกงใส่เห็ดปวก กับป่นปลา แกงใส่เห็ดปวก ดิบ ปลาสลิด ปลาสลิด ปลาสลิดน้อย แกงเด้อพี่น้องเด้อ นี่ก็มีสองร้านเด้อ ร้านเครื่องแกง ณ ตลาดเทศบาลอำเภอเมืองโพน จังหวัดสกลนครนะคะ ตอนเช้าๆ นะคะ โอ้ ลำไยพวงละ 20 บาท ใหญ่มาก สาวสวยขายนะคะ ลำไยระบาดช่วงนี้ ลำไยล้นตลาด ถูกมากเลย 10 20 ประมาณนี้ ส่ำเหรียญบาท ส่ำเหรียญ 10 บ่แม่นเหรียญบาท เด้อพี่น้องเด้อ ไก่ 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 ไก่บ้านเด้อ ไก่บ้าน ไก่บ้าน ลองต่อ มาอย่างไรนะ มาเก็บ หากินยากเด้อ ขายจังได๋ ปรากฏเด้อทุกคน ปรากฏ ปรากฏ ปลาขะแยง บ่แม่นปรากฏว่า ปลาขะแยง ปลาขะแยง หอย หอยเชอรี่ กิโลจักบาทนี่ปลาขะแยง ปลาขะแยง ปลาขะแยง ผักขะแยง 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 ขะแยงธรรมชาติ สวยสวย มัดใหญ่มากเลย สวยด้วย หอย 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 หอยเชอรี่ เห็ดกระด้าง ผักบุ้ง มะนาว กบ กบเด้อทุกคนเด้อ อบ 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 เลี้ยง กบ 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 อาหารป่านะคะ ไข่ผำ ไข่ผำ ไข่ผำเด้อพี่น้องเด้อ ดักแด้ ดักแด้ ศูนย์รวมของสัตว์เลยอยู่นี่ ดักแด้ จิ้งหรีด แมงแคง แมงแคง แมงแคงน้อย แคงน้อย โอ้ มีแต่แบบนี้ นี่ บ้านมีห่อส้ม ส้มเนื้อเด้เนาะ เฮ็ดเป็น ส้มเนื้อเนาะ ห่อสวยเนาะ ขี้เหล็ก ขี้เหล็กเด้อพี่น้องเด้อ ดักแด้ ดักแด้ ศูนย์รวมของสัตว์เลยนี่ ส้มเนื้อ ห่อละ 10 บาท ปิ้งกบ กบนะคะ ปิ้งละ 50 บาทบ่เบนี่ ปิ้งกบเด้อพี่น้องเด้อ ปิ้งกบ ปิ้งกบ ผู้ใดคิดฮอดบ้านละเบิ่งเอาเด้อ คือว่ามาแลกกับใบตองนะเนี่ย ไข่ปลา ไข่ปลา บ่ได้เงินนี่เนาะ ขนมเด้อ ขนมเด้อ ขนม แกงหน่อไม้ส้มใส่ดักแด้ ขนมเด้อ 5 บาท ขนมห่อหมกนะคะ ห่อหมก ขนมใบเตยก็มีนะคะ ขนมเทียนก็มี ขนมเทียน ตลาดเช้านะคะ ของเด้อ อาหารเช้าเด้อ อาหารเช้าจุกๆ ตลาดเช้าก็จะประมาณนี้นะคะ ณ อำเภอพังโคน จังหวัดสกลนครนะคะ ตลาดเทศบาลเด้อ ประมาณนี้นะคะ ได้จุกๆ เลย ข้าวก็มี น้ำเค็ม น้ำเค็ม น้ำเค็มลาว น้ำเค็มบ้านข้อยเด้อ ฟองใหญ่ๆ เลย ดุกเด้อทุกคนเด้อ เพิ่นคั่วให้เรียบร้อย ปลาดุก ปลาดุก คั่วให้เรียบร้อย ปลานิล อย่างเชือดนะคะ อย่างเชือดปลา แกงเปาะปลา หมี่โคราช หมี่โคราช แกงหอยก็มีเด้อพี่น้อง แกงหอย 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 แกงหวายก็มี ต้มปลา อย่าบอก อันนี้คือใบไม้ นอนกินใบไม้ครับ แกงหวายก็มี โอ้ อย่ามาถ่ายเซลฟี่ แกงป่าต้อนใหญ่ขนาดเลย ต้อนใหญ่มาก เขาอยากเบิ่งมา แม่น อยากแกงต้อนใหญ่มาก จ้ะ นะคะพี่น้อง ขนมนะคะ ขนมต้ม ขนมตาล ครบชุดเลย มากเลยทุกคน ป๊าด 50 หนึ่งบ่ จ้ะ โอ้ แจกแน่ หวายเด้อทุกคนเด้อ 50 บาทหนึ่งอยู่ ตานี่ ใหญ่มากเลย จะได้กินได้ ได้หลายเลย บาท พวงละ 10 บาท แม่ขายถูกเนาะ แม่ขาย แม่เอามาเองจากสวนเด้ เบิ่งอ้ายเพิ่นกำลังปอก หน่อใหญ่มากเลยนะอ้าย พี่น้อง หมากข้าวโพดก็มี สินค้าที่สวนเลย พี่น้อง หมากข้าวโพดก็มี สินค้าที่สวนเลย Good. ปิ้งข้าวก่ำก็มี แรงมะลิ ปิ้งข้าวก่ำ สด ปิ้งย่าง อาหารเช้า ห่อหมก 20 บาท อาหารเช้านะคะ ประมาณนี้เด้อ ตลาดเช้า นมเด้อทุกคนเด้อ วันนี้ไม่เอา วันนี้ มาใส่บาตร ขนมเด้อทุกคนเด้อ ขนมไข่มุกขายดีมากเลย อร่อยด้วย อันนี้ไข่หยัง ไดโนเสาร์ ไข่เต่า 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 ถั่วเหลืองบ่เคยที่ที่เลย สุดยอด หมากแตง เผือก กิโลละเท่าใดนี่เผือก บ่ ถูกเนาะ ตลาดเช้านะคะ ก็จะประมาณนี้ ตลาดเช้าเด้อพี่น้องเด้อ หมากกล้วย หมากกล้วย เหลืองกล้วยๆ นะคะ สวยมากเลย หวีละเท่าใดนี่ กล้วยหอมได้กินดีต่อสุขภาพนะคะทุกคนค่ะ ประโยชน์ ตลาดเช้าก็จะประมาณนี้นะคะ ตอนเช้าๆ ตอน 7 โมงค่ะ 6 โมง 7 โมงเขาก็ไปแล้ว สวนเด้อนี่ หมากอึเป็นตาแพงค่ะ น้อยๆ นะ พอดีเอ็ดข้าวสังขยาเลย พอดีมิดหม้อเลย กล้วยถุงละ 20 บาท Thank you. คะน้า คะน้านะคะ มัดละ 20 บาท เนี่ย มีกำละ 20 บาท ใหญ่มาก ผักคะน้านะคะ จะมารีวิวผักนะจ๊ะ วันนี้ ณ ตลาดสดอีกแล้วนะคะ มาซื้อปลาทูนะจ๊ะ มาคะน้าจ้า หมากแตงเด้อพี่น้อง หมากแตงก็มีแต่อันใหญ่ๆ งามๆ เจ้าเลือกเอาแต่อันสดๆ นะเบะ สวยมากเลยอ่ะ สวยกว่านี้ไม่มีอีกแล้วอะ อัปเดตผักนะคะ ผักกินยา ผักมันจะ หลาย งามเด้ สะออนคะน้านี่มัดละ 20 บาท ใหญ่มากนะ มักปีกล้วยเด้อพี่น้อง ปีกล้วย ปีกล้วย กล่องละจักบาทนี่ กล่องละ 50 บาท ยังไปย่างดีเนาะ ปีกล้วย ถ้าถามแต่ว่ามื้อใหม่จั่งไปฝนตก ห่อหมกเด้อพี่น้อง หมกปลาว่านี่ รีวิวผักอาหารการกิน ขนมต้มหวานพี่น้อง ต้มเนื้อเด้อพี่น้อง มันบ่นี่ล่ะ ต้มเนื้อ ตำแดกหมู ว่ามันได้เอามันบ่ เพราะว่านี่มันว่าคันมันบ่เอา มันสิบ่ขึ้นมาเลยเด้ ต้มเนื้อ แหนบหมูย่างเนื้อ แม่นเอา เฮาก็สิเอานำได้อยู่บ้าน หลวงพ่อที่จะรับคน เฮาตั้ง 30 ตัวเนาะ ก็ตั้ง 30 จังว่าก็เอา ไปปลา เบิ่งปลาอ้อม ปลามันปลา อ้อมปลาบ้อม ไปบ่ได้เนาะ ตำฟ้อมจ้ะพี่น้อง มีน้องรสดีตัวหาง ต้มเนาะ โบราณนี้ นี่ตัวอะไร จิ้งหรีด จิ้งหรีดทอดเด้อพี่น้อง จิ้งหรีดทอด แล้วมันจัก 3-4 โมงเด้อ มันสิทักมาบ่ คันมันบ่ทักมาแสดงว่ามันเอา แสดงว่ามันบ่ทักเอาเฮา จิ้งหรีดทอด มันสิมา บางทีมันทักไปเป็นเจ้า ดักแด้ ดักแด้ก็มี ดักแด้ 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 หมูเด้อพี่น้อง หนังหมู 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 เชอรี่ หอยเชอรี่ นี่ถุงละ 20 บาท ถุงละ 20 บาท หอยเชอรี่ต้ม โล หอยเชอรี่ ให้เรียบร้อยพร้อมทาน เล็กพี่น้อง กินแลงกับกบ กบ กบนะจ๊ะ กินเล็กต้มให้เรียบร้อย เอาอาหารที่รับเข้านะจ๊ะ จากเจ้าพิจารณาพะเลาะ ยินดีด้วยค่ะ กดไลค์ กดแชร์ กดซับให้น้องได้นะคะ หนึ่งไลค์ หนึ่งแชร์ ของแชร์ท่าน เป็นกำลังใจของน้องค่ะ มาจ้า มาชมอาหารการกินกับน้องมุกนะ อินทผลัมสุกนะพี่น้อง จ้า อินทผลัมแบบสุกนะคะ อร่อยมากเลย หวานมาก หวาน หวานเจี๊ยบเลย อันนี้เป็นอินทผลัม ปลาดุกนะพี่น้อง สะออด ปลาดุก ปลาดุก เออ พอดีกินมันบ่ข้าวแห้งเลย ปลาดุก ปลาดุกนะพี่น้อง สะออดนะ ออดซ่อนปลาเด้ สดๆ เลย อยู่ที่บ่อนะ เต็มเต็ม อันนี้จ้า บ่อออกซิเจน อยู่ได้ทั้งวัน ขนมหวานเด้อพี่น้อง ขนมหวาน ขนมเทียนก็มี ขนมสังขยา เบเกอรี่ ข้าวก็มี โดนัท ฝอยทอง น่าทาน ขนมไทย ขนมไทย ขนมขบเคี้ยวนะคะ ขนมเด็กน้อย ข้าวตอกแตกก็มีนะจ๊ะ ข้าวตอกแตก ขนมเบเกอรี่นะจ๊ะนี่ ขนมเด็กๆ ไม้ต้มปลา หมกปลา สารพัด หมกหน่อไม้ก็มีนะพี่น้อง ซุปหน่อไม้ก็มี ซุปหน่อไม้ เบิ่งปลานิลเบ้ มีแต่ต้นใหญ่ ใหญ่มาก โอ้ ยอด ปลานิลหยกเลยพี่น้อง น่าทานมากเลย ชุดละ 50 บาทนะคะ ที่ตลาดเช้านะจ๊ะ ซุปหน่อไม้ก็เป็นตาแซ่บขนาด เบ้ให้จุกๆ เลย 20 บาทกว่าเบ้ซุปหน่อไม้ 20 นะ 20 บาท 20 บาท 30 บาทได้พี่น้อง หมกหน่อไม้ ตะอ่อนเด้ แกงปลาจุกๆ กล้วยเบิดเลย มันต้มลูก ตาก ต้มไว้ ข้าวต้มแล้วพี่น้อง ข้าวต้ม ข้าวต้ม หัวงอก ขายดีเนาะ เอาถ่ายรูปเอานี่ ขายดีมากเลยพี่น้อง ต้มหัวงอกก่อน ต้มได้พี่น้อง งามมากเลย ขอบคุณค่ะ อันนี้ข้าวนะ ข้าวห่อหรือ ข้าวห่อจ้า ขายเป็นกล่อง ข้าวห่อ ข้าวห่อ ขนมได้พี่น้อง อันนี้ห่อเล็ก ห่อเล็ก เล็ก 10 บาท จ้า กินมากเลย น่าทานมากเลย มีลูกผมไม่มาสายทีเดียว สีดำอะไรเป็นของ มาจากต้น มาจากเดิม ครับ อะไร เอาปิ้งเนี่ยนะคะ โอท็อป ไม้เกาหลังก็มีเด้อพี่น้อง ไม้เกาหลัง 20 บาท ตะกร้างามเนาะ มีแต่อันงามเลยพี่น้อง กระติบข้าวเด้อ สินค้าโอท็อป หมวดข้าวก็น่ารักมากเลย อันนึ่งผักบ่เนี่ย ก็เป็นตาแพงแท้ น้อยๆ ซะ หัวใจ 20 บาท ขนาดพี่น้อง ฝากเลยเด้อ ตะกร้าสวยมากเลย เท่าไหร่นี่ตะกร้านี่ 300 สวยสวย งามขนาดพี่น้อง อันเล็กๆ ก็มีเด้อพี่น้อง เป็นตาแพงขนาด สานเก่งเนาะ เล็กเป็นปลายค่ะ สานหวาย โอ้ เบะเองบ่ น่ารักมากเลยทุกคน ใส่ผลไม้นะคะ ข้าวทอดนะคะ หมวกเวียดนามก็มีเด้อพี่น้อง มันม่วง มันเผือกเด้อพี่น้อง บักอึ Thank you. ด็ด ก็มีเด้อจ้า ดักแด้ก็มี ไก่ก็มี ดักแด้จานละ 50 จานใหญ่นะ เต็มจานเลย ปันจานละ 100 ไก่พันธุ์ ไก่หนังเลี้ยง ไก่เด้อพี่น้อง ตัวละ 100 เอง ตัวละ 100 บาทเอง อาหารดีนะพี่น้องเด้อ ตลาดเช้าก็จะประมาณนี้นะคะ ฝั่งโน้นก็จะเป็นสินค้าที่สวนนะคะ สวนตอนเช้าๆ ของวันอาทิตย์นะคะ ข้ามต้นยงนะคะ ขอบนะคะ นี่ไม้กวาด หรือว่าฟอยนะคะ ภาษาลาวฟอย ภาษาไทยไม้กวาดนะคะ อันละ 100 ใหญ่มาก เออ 50 บาท ว่าบ่ถืก อันนี้พี่น้องจากสวนเลย สินค้าที่สวนนะคะ อาหารการกิน สินค้าที่สวนที่ปลูก เป็นนำมาขายนะคะ ผัดมันก็มีเด้อพี่น้อง เหนียว เมล็ดพันธุ์นะคะ เมล็ดพันธุ์ของตัวเอง เมล็ดพันธุ์ เมล็ดพันธุ์ เอามาเลย ปลาที่คั่วเหลืองนะคะ ของแห้ง ของแห้งเด้อจ้าเด้อ บ่ได้พี่น้อง ลูกละจักบาทเด้อปลา บักแตงโม 50 บาท แตงโมเด้อพี่น้อง แตงโม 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 จินตลามาแล้ว ลูกละ 50 บาทเด้อจ้าเด้อ แตงโม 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 ขออนุญาตถ่ายนะแม่เด้อ แตงโมเด้อค่ะพี่น้อง เด้อ ขออนุญาตถ่ายนะค่ะเด้อ สินค้าที่สวนนะคะ บักโตน บักโตนนะคะ นะ หรือว่าฟัก คนไทยฮ้องฟักหอม บ้านข้อยฮ้องบักโตน ภาษาลาวบักโตนเด้อ ภาษาไทยบักฟักนะคะ ภาษาลาวอันนี้ฮ้องมันด่าง ภาษาไทยฮ้องมันม่วง มันอะไร มันหวาน ภาษาลาววันละคำเด้อพี่น้อง บักอึหรือบักฟักทองเด้อค่ะเด้อ ภาษาลาวบักอึ ภาษาไทยฟักทองค่ะ กิโลละ 50 บาทเด้อพี่น้อง เผือก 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 นี่น้องรถสิพารีวิวอาหารเช้า ณ ตลาดเช้าโคตร จังหวัดสกลนครอีกแล้วนะคะ อีกแล้วเด้อ แตงไทยเด้อจ้ะพี่น้อง แตงไทยหอมมาก เพราะว่ามันเป็นกล้วยสะออนเด้ ทานสวนเด้อจ้ะเด้อ แตงไทยหอมๆ เด้อพี่น้อง เผือกนี่แม่นอยู่บ่ กิโลละ 50 บาท ราคาบ่ถืกเนาะ ขายส่งอยู่ข้างในสามอัน 50 เนาะ เพราะว่าเขาเจ้าบ่ได้ขาย เลยขายส่งเนาะ ก็เลยสามห้า สะออนเด้อพี่น้อง แต่หัวใหญ่ๆ สะออน เอาไปทำของหวาน เอาไปนึ่ง เป็นมะพร้าวอร่อย นี่เป็นเกี่ยวกับเรื่องของม่วงนะคะ หรือว่ามันด่าง บางคนนี่ไปแล้วพี่น้องนะ เห็นนะ บางใหญ่ขนาดเลย มันงามเนาะ อยู่ในดินสวย ดินดำ เลยอันลูกเมล็ดใหญ่ พอดินยักษ์เลยพี่น้อง น้ำเต้า น้ำเต้า เต้า เนี่ย บ้านค่อยร้องน้ำเต้าได้ บ้าน น้ำได้พี่น้อง ล้างน้ำได้พี่น้องเด้อ ล้างน้ำได้พี่น้องเด้อ สินค้าที่ครัวเรือนนะคะ ของใช้ครัวเรือน น่ารักมากเลย ตะกรุตะกร้า โอเค กะละมงกะละมัง ซักผ้าครบจบในที่เดียว แค่นี้ ร้านทุกอย่าง 20 บาท หม้อก็มี สินค้าครัวเรือนที่ทำก๋วยเตี๋ยว น่ารักมากเลย ทุกอย่าง 20 บาทอันเนี้ย ที่ทำก๋วยเตี๋ยว ที่ทำของขาย ก็ถ้วยคือน้ำ ถ้วยกาแฟค่ะ สวยเนาะ ทานน้ำร้อน แก้วกาแฟเด้อพี่น้อง น้องรถเป็นคนที่ชอบแก้วกาแฟมาก แก้วกาแฟงามมาก ใบละ 20 บาท น่ารักสุดๆ เลย ใบละ 10 บาท มันมี 15 นะ ใบละ แก้วกาแฟนี่ใบจักบาทนี่ป๊า ใบละ 20 บ่ โอ้ ใบละ 10 บาท บ่ ปลั๊ก ปลั๊กไฟมีเบิดเด้อค่ะพี่น้อง กันสด สด มีเบิด ร้านทุกอย่าง 20 บาท ตอนเช้าของวันอาทิตย์นะคะ ทุกวันอาทิตย์เพิ่นจะมาขาย เดี๋ยวแต่อุปกรณ์งานช่าง รีโมท มีเบิดเด้อค่ะเด้อ เครื่องคิดเลข บ้านค่อยฮ้องรีโมท เครื่องคิดเลขนั่นแหละ ละอย่างกันเลย อุปกรณ์งานช่างเด้อพี่น้องเด้อ โอ้ กรีดยาง มีแต่งาม งามจ้า พ่อค้าก็อารมณ์ดีขนาด เปิดเพลงฟังพร้อม ไปส่งไปแจ้งเบิด คืออันนั้นนะ ไม่กินไม่ได้เนาะ ส่งนิดเดียวนะคะ นาฬิกาก็สวยๆ นาฬิกา มันมีเวลานะคะ ไม่มีเวลาไม่ต้องสนเลย พวกเบ้งนะครับ มีเบิดเลยค่ะ มาทุกอย่าง 20 บาทเนาะ มีครบจบที่เดียว งานต้นยงค่ะ เพราะว่าเพิ่นต้นยงเพิ่นห้าง วันอาทิตย์เพิ่นจะเอาลงขายทุกอย่าง 20 บาท เบ้งขาไก่เด้อพี่น้อง น้องบักใหญ่ ขออนุญาตถ่ายเด้อเอ้ย น้องไก่เด้อพี่น้อง น้องบักใหญ่ น้องละเท่าใดดีเอ้ย บอก ถูกมากเลย ร้อนเลย ก็มีเด้อพี่น้อง ปิ้งหรือว่าปิ้งหมู ส้มตำก็มี ปิ้งตับก็มีเด้อ ปิ้งตับ ปิ้งตับ เอาบ่เอ้ย ปลาดุกค่ะ ดุกก็มีเด้อจ้ะเด้อ ปลาดุก ปลาดุก ส้มตำก็มี ไก่เด้อค่ะ ไข่เด้อ ไข่เด้อ ไข่ปิ้ง ไม้ละ 20 บาท ใหญ่มาก ไข่ปิ้งเด้อจ้ะเด้อพี่น้องเด้อ ถั่วยักษ์เด้อพี่น้อง สะออนเด้ เม็ดใหญ่ๆ เลย ถั่วดินยักษ์นะคะ ถั่วดินยักษ์จ้า ลงยูทูบค่ะคุณยาย สินค้าที่สวนนะคะ คุณยายนำมาขายเด้อ นี่น้องรถสิมาอัปเดตค่ะ ที่ได้ส่งนะคะ อาหารค่ะ นะครับ ทางอันช้อปปิ้งก็มีพี่น้อง เป็นตากินเนาะ ช้อปปิ้งธรรมดา ห่อหมกก็มีนะคะ 10 บาท ช้อปปิ้งได้พี่น้องเด้อ อันนี้จะเปิ้ลตะนาเบะ ซุปหน่อไม้นะพี่น้อง ซุปหน่อไม้ จะเป็นไผมาแย่ง หน่อไม้แล้วก็ พี่น้องกัน มาแย่งไปบ้างคะ โอ้ บ่รู้กันเลยค่ะ ยังบ่ ว่าเอา มันเคยมาแย่งไป มากินมาไป มีผู้หนึ่งมาแย่งไปนี่ แม่นบ่ ยังเห็น ถ้าเห็นน่าจะจำได้ จื่อหน่อไม้ บอกเขาไปนี่หน่อไม้ นี่แกงหวาน ไป แม่นบ่ มันจะแกงแบบมาแทนมึง แม่นบ่ แม่มาแทนที่หาว่ามีคนหนึ่งเคยมาแย่ง เออ แม่ว่ามันเป็นเจ้าของยาย เอา ปลา อ๋อ มาขาย ขนมเด้อพี่น้อง ขนมจ้า เนี่ยโปรโมทให้แม่นี่สิ ขนม ขนม ขนมถั่วงอกบ่แม่ ขนมต้มลูก ขนมต้มเด้อจ้ะ ขนมต้มกล่องละ 20 บาท กล่องละ 10 บาท ที่ตลาดเช้านะคะ ขายทุกวันนะเบ๊ 10 บาท 20 บาทเองนะพี่น้อง ถูกเลยจ้า ทำใหม่ทุกวันนะคะ จ้า ขนมต้มใบเตย นี่เด้อพี่น้องเด้อ ราคาเด้อ 10 บาท 20 บาทนะคะ สวยมากเลย สะอาดสดใหม่ทุกวันนะคะ จ้า พี่น้อง ไก่ ขาไก่เด้อ ไก่ทอดเด้อจ้าเด้อ ไก่ทอดจ้า ไก่ทอดสวยๆ ร้อนๆ ใหม่ๆ สดๆ เลยนะคะ เจ้ามาซื้อหยังปะ จักร้อนบ่ร้อน จักสดบ่สด หม้อกระทะทองแดงใหญ่ๆ เลย หม้อกระทะทองแดง เสียบเหลี่ยมแทงทุกวันทุกวัน ใหญ่มาก ร้อนเดือดปุดๆ เลย ไก่เด้อค่ะเด้อ